अरे मामा निकट कर चल साड़ा और तेरी घर से मैं साड़ा. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి, అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతూ వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. చిన్న చిన్న సైజ్ ఫొటోస్ కూడా ఉంటాయి, కానీ చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. సో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో కంప్లీట్ అయ్యే వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. సో డబల్ ఫొటోస్ యాడ్ చేసుకోండి, కానీ యాడ్ చేసుకోండి లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఫ్రెండ్స్, ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 12 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. ఈ ఒక్క ఫోటో పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు రెండవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో ముందు ఒక ఫోటో, మళ్ళీ 2 ఫొటోస్. సో ఇక్కడ 11 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇంకొకటి 11 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఇక్కడ 1 2 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో యాడ్ చేసుకోండి. సో 3 ఫొటోస్ మాత్రమే గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఇక్కడ 3 ఫొటోస్ గ్యాప్ ఇవ్వండి. మళ్ళీ 3 మొత్తం అవి 3 గ్యాప్ ఇచ్చి 6 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది ఇక్కడ నుంచి మాత్రం కంటిన్యూగా 1 సో 1 ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ 28 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా చిన్న సైజ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో నుంచి పేస్ట్ వేసుకోండి. సో ఒక ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 3 ఫొటోస్ పేస్ట్ వేసుకోవాలి.
సో చిన్న సైజ్ ఫొటోస్ ఉన్నాయి కదా వాటిని 3 ఫొటోస్ పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. చిన్న సైజ్ ఫొటోస్ ఉన్నాయిగా ఆ ఫొటోస్కి మాత్రమే పేస్ట్ చేసుకుంటూ వెళ్ళండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. సో ఫ్రెండ్స్ 3 ఫొటోస్ కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 3 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 3 ఫొటోస్. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా ఆ ఫొటోస్ మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ లాస్ట్ 27 సెకండ్ టైమింగ్ చెప్తా కానీ. సో ఇలా ప్రతి దానికి యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ ఫోటో 28 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.